개구리가 잠에서 깨어난다는 경칩을 맞았지만 절기가 무색할 정도로 추위가 이어졌는데요. 최근에는 태풍급 강풍까지 몰아쳤는데 농작물 피해도 잇따르고 있습니다. 이소현 기자가 보도합니다. 밭에 하얀 비닐이 줄지어 씌워져 있습니다. 하지만 곳곳에 비닐이 날아가 흙이 고스란히 보입니다. 터널 형태를 만들었던 철제뼈대는 힘없이 뉘어져 있습니다. 닷새 전 밭에 옮겨 심은 초당 옥수수는 줄기가 꺾여 잎이 시커멓게 변했습니다. 강풍으로 90% 넘게 피해를 봐 사실상 폐작 위기에 놓였습니다. 작물이 피해가 버리니까 복구가 안 되고 이 정도면은 뭐 재파종 하려고 그러면은 시기도 늦고 육묘는 기간도 있다 보니까 시기도 늦고 오니까. 강풍특보가 제주 전역에 내려진 건 지난 3일부터. 이틀 동안 도내 곳곳에서 순간 풍속이 시속 100km가 넘는 태풍급 강풍이 몰아쳐 이처럼 농작물 피해가 잇따랐습니다. 인근 브로콜리 밭도 상황은 비슷합니다. 비닐이 날아가면서 추위에 약한 봄작물들이 생육의 위기를 맞았습니다. 농작물 재해보험 대상이 아니다 보니 보상을 받을 수도 없어 막막하기만 합니다. 이거 한 10년 이상 이런 농사를 해왔는데 처음이에요. 그래가지고 재료값도 많이 들고 그래가지고 보조를 좀 해줬으면은. 최근 몰아친 강풍에 119에 접수된 피해 신고는 50여 건. 농작물 피해까지 더해지면서 강풍 피해는 더 늘어날 것으로 보입니다. MBC 뉴스 이소연입니다.